이제 결과를 보도록 하죠. 신인 아이돌 소중이 첫 1등입니다. 축하드립니다. 우와, 나는 커서 꼭 소우주 같은 걸그룹으로 데뷔하겠어. 아이고, 우리 아언이 꿈이 생겨서 다행이네. 그 꿈을 이루려고 노력해봐요. 히읗아이고 영감이 무슨 상관이에요? 여보세요, 하은아. 우리 오늘 JYP 오디션 보러 가자. 일정 잡혔어. 헐, 진짜? 나 바로 갈게. 나 왔어. 언니, 빨리 들어가자. 자, 이하은 학생 춤이랑 노래해보세요. 방탄소년단의 버터 해보겠습니다. 스무드 라이크, 버터 라이크, 크리미널 언더커버. 나가세요. 당장 나가세요. 이 실력으로 무슨 오디션에 합격하려. 잠깐만요, 프로듀서님. 제가 키워볼게요. 안 되면 제가 책임지겠습니다.